నమస్తే అండి. సరస్వతీరావు ఛానల్కి స్వాగతం. కరక్కాయ కఫానికి దగ్గుకి మంచి మందండి. ఏ ట్యాబ్లెట్ కూడా అవసరం లేదు. ఒక్క కరక్కాయ ఉంటే చాలు ఇంట్లో మనకి అంత బాగా పనిచేస్తుంది. విపరీతంగా దగ్గు వస్తుంది కదా, కఫం కూడా గొంతుకి గుండెకి బాగా పట్టు ఉంటుంది కదా, అటువంటప్పుడు కరక్కాయ తీసుకొని దాన్ని చితగ్గొట్టి ఒక్క ముక్క తీసి నోట్లో బొగ్గ పక్కన పెట్టుకోవాలి. బొగ్గ పక్కన పెట్టుకుంటే దాని రసం అలా స్లోగా గొంతులోకి దిగుతూ ఉంటే కఫం కరుగుతూ ఉంటుంది, దగ్గు తగ్గిపోద్ది. కఫం కూడా అలా కరిగి కఫం కూడా తగ్గి చాలా రిలీఫ్గా ఉండి బాగా నిద్ర పడుతుంది. అందుకే కరక్కాయలు ఎప్పుడు ఇంట్లో ఉంచుకోవాలి. దగ్గు కఫానికి కరక్కాయ వాడిన తర్వాత తగ్గకపోతే అప్పుడు మెడిసిన్ వాడుకోవాలి. ముందు మాత్రం కరక్కాయతోనే ట్రీట్మెంట్ స్టార్ట్ చేయండి. కరక్కాయకి తగ్గకపోతేనే మెడిసిన్ వైపు వెళ్ళండి. చిన్నపిల్లలకు కూడా దగ్గు వస్తే కరక్కాయ అరగదీసి కొంచెం తేనె వేసి కరక్కాయ రసము తేనెతో నాలుక మీద నాకించండి. పిల్లలకు కూడా బాగా తగ్గుతుంది. పిల్లలకు కూడా చాలా బాగా పనిచేస్తుంది. కఫము దగ్గు కొంచెం జలుబులా ఉన్నప్పుడు అయితే కరక్కాయ రసం పిల్లలకు పెట్టడం వలన 1-2 మోషన్స్ ఎక్కువయ్యే అవకాశం ఉంటుంది. ఎందుకంటే మలబద్ధకానికి కూడా ఇది బాగా పనిచేస్తుంది. ఎక్కువ పెడితే మోషన్ కూడా అవుతుంది. ఎక్కువ 1-2 మోషన్స్ అయినా కంగారు పడక్కర్లేదు. కానీ దగ్గు జలుబుకి మాత్రం పిల్లలకి పెద్దవాళ్ళకి అందరికీ కఫానికి చాలా బాగా పనిచేస్తుంది కరక్కాయ. తప్పకుండా వాడుకోండి. జాబ్స్కి వెళ్ళేవాళ్ళు, బయటికి వెళ్ళేవాళ్ళు ఒక చిన్న కరక్కాయ ముక్కను పొట్లం కట్టి వెంట తీసుకొని వెళ్ళండి. దగ్గు వచ్చేటప్పుడు బుగ్గ పక్కన పెట్టుకోండి. అవసరమైతే పక్క వాళ్ళకు కూడా ఇవ్వండి. చిన్నపిల్లలకి మోషన్ కొంచెం టైట్గా ఉన్నప్పుడు కూడా లైట్గా అరగదీసి తేనెలో కలిపి పడితే చిన్నపిల్లలకు కూడా చాలా బాగా పనిచేస్తుంది ఈ కరక్కాయ రసం. చిన్నపిల్లలు ఉన్నవాళ్ళు ఈ కరక్కాయని పౌడర్ కూడా తయారు చేసి స్టోర్ చేసి ఉంచుకోవచ్చు. అవసరమైనప్పుడు కొంచెం కొంచెం క్వాంటిటీ చూసుకొని వాళ్ళకి ఎంత అవసరమో అంత పట్టొచ్చు. వేడి నీటిలో వేసి పట్టొచ్చు, తేనెతో కలిపి పట్టొచ్చు. చాలా బాగా పనిచేస్తుంది. తప్పకుండా వాడుకోండి.